한번 부지런히 올라가 볼게요. 갑자기 비가 마구 쏟아지고 있어요. 아, 엄청 따뜻해요. 여러분, 저는 드디어 용문산 자연휴양림 입구에 주차를 하고 오르는 중인데요. 제가 지난 겨울에 이쪽 그 백운봉 가는 갈림길에서 두리봉을 먼저 올랐다가 백운봉을 갔었어요. 근데 오늘은 다른 코스로 바로 백운봉으로 이동할 수 있는 코스로 올라가려고 해요. 이제 백운봉까지는 2.7km 남았는데 한번 부지런히 올라가 볼게요. 원래 일기예보상 오늘 오전까지 비가 오다가 오후에 수도권에 비가 그친다고 했거든요. 그래서 굉장히 고민을 하다가 내일 일출과 운해가 너무 기대가 돼서 이제 용문산을 오게 됐는데 지금 비가 굉장히 부슬부슬 내리고 있어요. 근데 빗줄기가 굵지는 않아서 올라갈 만한 것 같아요. 이 부슬비 양이 꽤 많아서 생각보다 많이 젖어서 우비를 착용을 했어요. 백운봉에 올라갔을 때는 비가 그쳤으면 좋겠어요. 지금 서울은 해가 떴다고 하는데 가까운 이 양평에도 얼른 해가 떴으면 좋겠어요. 그래도 막 쏟아지는 비가 아니라 이렇게 부슬비를 맞으니까 너무 시원하고 좋아요. 오늘도 전세캠을 누려봅니다.
조금 전에 100년 약수터를 지나면 백운봉 오르는 길의 중간 지점이라고 생각하시면 돼요. 지금 자연휴양림에서는 1.5km 온 지점이고 백운봉까지는 1.2km 남았거든요. 열심히 올라가 볼게요. 저도 용문산에서 이 코스는 처음 올라보는데 그 용문사에서 마당바위 지나 가섭봉 가는 구간은 굉장히 험하잖아요. 그래도 여기 백운봉 올라가는 길은 좀 가파르긴 해도 험한 구간은 아직까진 없어요. 너무 다행이에요. 뒤에 바로 백운봉이 보여요. 지금 아직까지는 아무도 안 계신 것 같아서 오늘도 정말 전세겜이 될 것 같아요. 한국의 마테호른, 백운봉에서의 경치가 너무너무 기대가 돼요. 너무 행복해요 오늘도. 여러분 지금 백운봉에 거의 다 와가는데 와 갑자기 비가 마구 쏟아지고 있어요. 비가 오늘 이렇게 많이 올 줄 몰랐거든요. 와. 지금 같은 시간 서울은 하늘이 파랗고 쨍쨍한데 와 정말 날씨라는 게 참 신기합니다. 와. 드디어 백운봉에 도착했어요. 역시나 날씨 때문인지 핫한 이 한국의 마테호른 백운봉에는 아무도 없습니다. 와, 지금 비가 마구 내리고 있는데 저쪽 서울 쪽으로는 해가 떠 있거든요. 진짜 날씨가 너무 신기해요. 그래서 내일 아침에 일출이 굉장히 기대가 돼요. 그래서 지금 비가 내리고 있어도 너무 기분이 좋아요. 오늘 저의 박지는 바로 이 백운봉 앞에 이 넓은 데크예요. 여기에다가 텐트를 쳐볼게요. 와.
lately I don't believe you at all. It takes time to build up some kind of mountain. It takes strength just to sit and watch it fall. I can't hope that it all wasn't for nothing. But for now I will just wait out in the hall. If I여러분, 와, 예상보다 비가 많이 와서 정말 어떻게 부랴부랴 텐트 설치를 했고요. 아, 지금 비를 계속 맞았더니 너무 추워졌어요. 얼른 옷을 갈아입고 따뜻한 밥을 먹어야 될 것 같아요. 어우, 너무 추워. 와, 오늘 하뎅국 가져왔는데 너무 잘 가지고 온 것 같아요. 와, 맛있겠다. 아, 뜨거워. 와, 진짜 맛있겠다. 아, 엄청 따뜻해요. 와. 여기가 거의 청고지 가까이 되다 보니까 바람이 좀 많이 불고 있어요. 그래서 더 추운 것 같아요. 아, 콧물 나와. 여러분, 저는 이제 자려고 해요. 밖에 야경이 진짜 너무 아름답고 예뻐서 너무 행복한 시간을 보내고 들어왔어요. 지금 야경을 보니까 내일 아침에 일출이 정말 역대급으로 멋있지 않을까 너무 기대가 되거든요. 오늘 빨리 취침을 하고 내일 멋진 일출을 보여드릴게요. 오늘 비를 맞아서 조금 춥긴 했는데 지금은 또 텐트 문을 다 닫으니까 괜찮거든요. 오늘도 이 백운봉에 저 혼자 전세캠이고요. 아무도 안 계세요. 오늘 아무래도 이제 비가 왔었기 때문에 더 안 오시는 것 같기도 하고 또 평일이라서 저 홀로 또 여유롭게 보내고 있습니다. 원래 백패킹을 오면 숙면을 취하진 못했거든요. 근데 오늘은 뭔가 비도 많이 맞고 이 백운봉까지의 산행 난이도가 그렇게 쉽지는 않기 때문에 좀 몸도 고단하고 해서 오늘 완전 꿀잠 될 수 있을 것 같아요. 그럼 저는 숙면을 취하고 내일 아침에 인사드릴게요. 안녕. No more talking about it. The way it is, the way it is. It's no mystery. There's no getting around it. When you're here, when you're here, we got chemistry. We light up when we ignite. When you leave, don't forget to remember. Don't forget to remember me. When you leave, don't forget to remember. Don't forget to remember me. Remember me.
I fight for you every second to keep your touch, keep your touch in my memory. I try not to regret it. What could have been, should have been, if you would stay with me. When you leave, don't forget to remember. Don't forget to remember me. When you leave, don't forget to remember. Don't forget to remember.여러분, 저는 오늘 아침에 아주 큰 선물을 받았어요. 어제 정말 힘들게 올라온 보람이 있었고요. 정말 오랜만에 이렇게 멋있는 구름바다 운해를 본 것 같아요. 너무너무 내려가기 싫지만 또 이 장비가 다 젖어 있는 상태이기 때문에 집에 부지런히 가서 장비도 말리고 또 열심히 편집해서 여러분들께 공유하고 싶어요. 저는 어제 올라왔던 길로 다시 내려가 볼게요. I've been sitting here thinking about all the things you do for me, how you make me feel. I'm wondering if it's the same for you. But if you're not around, I lose my mind, 'cause you keep it like a secret. Why won't you? (목소리) 저는 오전에 지나갔던 갈림길에 도착했어요. 이제 바로 앞이 자연휴양림 주차장이고요. 오늘도 무사히 하산을 마쳤습니다. 정말 너무너무 멋진 일출과 운해를 보고 내려와서 정말 행복한 하루가 될 것 같아요. 오늘 영상도 끝까지 다시 시청해주셔서 감사드리고요. 저는 다음 영상에서 찾아뵐게요.
안녕.냄새도 안 나고 너무 맛있다.